ตาดนาโดนิณท้องงายงาเสคนนี้ก็จะได้กระทำตัวอย่างคนเสงาคนนี้ในตอนลาบิจโตเย่ในท้องสตังคนนี้ดิเซมบาลาเนสเย่โมจีนัยโมลมยัยมิวยินดีกงกาวินปริยดี ธรรมะเป็นมโนจีในเสียงเจ็บปะพิโลอดีปริยดีธรรมะเป็นมโนจีเพื่อนบุญนี่เจ้าชาวเวชูสุปองธรรมโอสะธรรมะเป็นบุญในหัวใจอดโลกาดารุอดเวยาบุรายจูบันเจอไปนั่นเส้นนี้เตยาดีธนาโด ทิ้งเนี่ยจะมาทำเป็นข้านาโกเสพหน้าตะเคียนชินอมยาพยาอีมหากรุณาโกโกอายุยูกาติจูเฟสโซอัตโตวันนั้นอาบนามะอาดีตะกาถาโกยุสุปุโตจิมเชสัดเนี่ยอ้อมโยกับบะกอดีฮิบิอาเบมียังกาลังกรอนโดดีดูเกรานี เกรังเกโดโลกาฮิดายานาโทนโมมากรุณิกาตาตาตาโยนาโทวินิยามยาสวาตัดวาอิฉันนาสีบาลูลาดาวดากุมบองคาเดพินาธามีญาจินสินอมยาพยาดี กบกอดีฮิบิกรีกบอายุด้วยตินชาดูเพียงนอเลอาเบมียันยิ่งด้วยใจตาพบยาจึงหามสวรรค์ในมาโดกาลังได้อดินเชยได้หนีกบสิจารโอกาลับบลูโลกาฮิดายาตัดโลกาอีจูสีบาลุงาอดีตเกิดอันนี้อุสาอันเดชเลอิงา มิได้จีมาดมีตาเนตถาสนิสุญญีหูเจดีท้าเวงาเดสุลงเขยนอมุโรโกกระนั้นดอกพยาพิยันยิ่งดันจูโกอาทุดอกมุยาดีพิเวขีรังเลชิมยันลงอันเดสงเลยนลงเสวังกุโรอีเปมันยันโด กระดาบว่าดานันเจียพมยาสวายอดมุกยาชาลีบีมหากรุณิกาตัตตเดวามยาเยวตาเกตุตนาชิกเขมากรุณาสิมจิตอมุโดดานันดาตาวินิยามยาสวาตัตวาอิฉันนาสีบาลุลาดาวดากุมบังคาเดพิ นาธามีญาทุสินอมยะพยาอานโมอยู่ติปยองปยมังกุลโยวิกระโรอยู่จูสิโคจินติอัตถุเวเวดูสินสิเมตุยพิปาสีเดดี โลกาธาตุด้วยยาบุรายจูบันเจปุรามยาสวาโลกามาปุ่นปนลาเจฮะปะหุสนะฮิตายะปะหุสนะตุขายาลุสุเรใดโลกาธาตุเยอะชีนีก้าวมุด้วย โลกาธาตุทุกข์เยอะจอมสิทธิ์ฮิตาสุราเรเนปิสุโมด้วยฮิตาสุเรอจุสิบาโกพิชฌานสิระเดจอมดิอาเรเนปิสุเนฆาทุกข์สุเรฉันนาทุกข์อยากบุรุษสุเรที่อุติเจเนยะสวาบยาโลกามาเปิดนะปะหุนังวะดะ อัตถายะอุปิสันติตถาคตพยาป่วนเลยสุราอมยาด้วยป่วนมาผิดดิอมยาตรวาริด้วยป่วนลาต่อเลยเวยัสสะพยาเนี่ยจုံด้วยပြီးတော့
Aloha, Jew she dojara, Mahobu. A Jew Missida, yes of ya, ye, a bit Mahobu. Loga, daru ye, a bit of shit. Puram yes of Pekado. Loga, daddy, dread, down chile. Lizang our Galapalo. The Rawari, ye, Jew dread. Nibana yama ah. Choose a video, song it or mugera. ชินชาเวพระญาติโตยောက်တော်มูปี้เดนอกมาตะแกแกမျိုးမျိုးลောกะราမျိုးမျိုးရှင်ဆိုင်ဖြတ်ကျော်ပြီးတော့ယသောဗျာဟာလောကသားတွေအတွက်အကျိုးစီးပွားကိုဆောင်ရွက်တော်မူခဲ့တာတကယ်တော့ကိုရောမြတ်အနေနဲ့ကသူရဲ့ကိုရေးကိုယ်တော်ကိစ္စဆိုလို့ရှင် ပါမလို့ဆရာမလို့ဘူးတင်းချင်းအချမ်းစွာဝိမုတ်တိဒုက္ခဆိုတဲ့လွတ်မြောက်တဲ့ရတ္တဖို့ချမ်းသာကိုခံစားပြီးတော့နေလို့ရသို့တော်လောကသားတွေအတွက်မြတ်စွာဘုရားဟာကြိုးပမ်းအားထုတ်ခဲ့ဘုရားရဲ့အထုပ္ပတ္တိခဏိဗုဒ္ဓဝင်လို့ခေါ်နေကြတယ်ဘုရားမြတ်စွာရဲ့အထုပ္ပတ္တိလေ့လာကြည့်မယ်ဆိုလို့ရှင် အင်တမတ်ချီးညိုစရာလည်းကောင်းတယ်အားရစရာလည်းကောင်းတယ်ကရုဏာပညာနှစ်ဖြာတွဲဖက်ပြီးတော့လောကသားတွေရဲ့ကျိုးရှိရာရှိချောင်းမြတ်စွာဘုရားဟောကြားဆုံးမခဲ့တယ်ဆိုတာအင်တမတ်ပေါ်လွင်ထင်ရှားတယ်ပေါ့လောကသားတို့အတွက်မြတ်ဗုဒ္ဓရဲ့ကြိုးပမ်းချက်ဆိုတဲ့ခေါင်းစဉ်နဲ့ဟောလာတာ ဒီကနေ့26မြောက်ယသဝရရဲ့ကျိုးပန်းဆောင်ရွက်မှုကိုနာယူမှတ်သားကြရမှာဖြစ်တယ်ဘုရားရဲ့ဘဝကိုလေးလံသုံးသပ်ကြည့်မယ်ဆိုရင်45နှစ်တာကာလဆိုတော့တနေ့ရက်နဲ့လည်းပြီးအောင်ဟောလို့မရဘူးတရက်ထဲနဲ့လည်းပြီးအောင်ဟောလို့မရဘူးနောက်ဆုံးတက်တော်ရှိစေပြိဋိဘံဆန်အဆဲဆဲမှတောင်မှပဲ လောကသားတို့ရဲ့အကျိုးဘယ်လိုဆောင်ရွက်သွားတယ်ဆိုတာနောက်ဆုံးပိတ်အပိုင်းကျမှဒါသိရှိခွင့်ရကြမှာဖြစ်တယ်ဘုရားမြတ်စွာရဲ့ကျိုးပန်းချက်တွေကိုဖတ်ရှုလေ့လာနာယူမှတ်သားကြရမယ်ဆိုရင်မြတ်စွာဘုရားပေါ်မှာချီညိုတဲ့စိတ်တွေဟာငကူကားတွေတိုးပြီးတော့ဖြစ်ပေါ်လာမှာဖြစ်လို့ ရသဗျာပေါ်မှာကြီးညိုတဲ့စိတ်ဟာကြီးညိုတဲ့စိတ်ကလေးဖြစ်ုံနဲ့ပဲလူပြည်နတ်ပြည်ရောက်ဖို့ဆိုတာမခဲရင်မဟုတ်ဘူးထိုကြီးညိုတဲ့စိတ်ကိုအခြေခံပြီးတော့သမထဘာဝနာဝိပဿနာဘာဝနာတမာတိနဲ့ပညာကိုဖြစ်ပွားစေမယ်ဆိုရင်နိဗ္ဗာန်ချမ်းသာထိအောင် ပို့ဆောင်ပေးနိုင်တဲ့လမ်းကြောင်းပေါ်ရောက်တယ်ဒီလိုဆိုအောင်အဲ့တော့မြတ်စွာဘုရားက35နှစ်ဘုရားဖြစ်သူရောက်ပြီးတဲ့အခါမှာထိုတို့ရည်တည်တဲ့သူဒေသစာရီလှည့်လည်ကြွပြီးဝရင်းသုံးလအခါတည်းမှာမုခုတဲ့အနေနဲ့တင့်လျော်တဲ့ဒေသမှာမြတ်စွာဘုရားဟာ သတင်းသုံးဝါဆိုတော်မူခဲ့တယ်73ဝါမြောက်မှာတော့ဘုရားမြတ်စွာကစာလိကာဆိုတဲ့မြို့အနီးမှာရှိတဲ့စာလိကာဆိုတဲ့တောင်ဆောင်မှာရှိတဲ့တောရာကျောင်းမှာသတင်းသုံးနေထိုင်ခဲ့တယ်လို့ဘုရားမြတ်စွာရဲ့ဝါဆိုစဉ်တွေကိုလေ့လာပြီးတော့ကြည့်မယ်ဆိုရင်တွေ့ရမှာဖြစ်တယ် သို့တော်တခါတည်းကခဏိခေလူမြေပုံအမှတ်သားနဲ့ပြောဖို့ရာဒေတာကိုတတ်မှတ်ဖို့ပြဖို့ရာတချို့နေရာတွေကြတော့ခက်ခဲမှုတွေရှိတယ်ဆနဝါမြောက်တုံးကဝေရင်စာမှာဝါဆိုပြီးယသဝဗျာဟာဝေတာလီဘက်ကိုကြွသွားတယ် အဲ့ဒီကနေတာဝတိတာဝတိယနေပြီးခေတ္တသာရီတော်ကြွပြီးအခု
สะดงว่าเหมี่ยวยောက်ได้อาการจ้ะรอสาลิกาမျိုးဆိုဖြင့်အဲ့ဒီမျိုးအနီးနားမှာဖြူဖွေးနေတဲ့เจ้าသားတွေရှိတယ်တောင်ကြီးစကြင်တောင်လို့လို့ဖွေးဖွေးဆွတ်နေတယ်เจ้าတောင်ကြီးမှာမြတ်စွာဘုရားသတင်းတော်ကအဲ့ဒါစာလိကတောင်လို့ပဲခေါ်ကြတယ်ပေါ့ အဲ့ဒီတောင်မှာရှိတဲ့တောရเจ้าမှာသရဉ်တော်နေထိုင်တယ်အဲ့ဒီချိန်မှာဘုရားရသော်ရဲ့တက်တော်ဟာ၄၀နဲ့ခုနှစ်နှစ်ဖြစ်ရှိသေးတယ်ပေါ့တက်တော်၄၀ခုနှစ်အရွယ်ရသော်ဘုရားစာလိကတောင်မှာသရဉ်တော်နေထိုင်တဲ့အခါမှာမှတ်တမ်းဝင်တဲ့အဖြစ်ဖြစ်တစ်ခုကိုဒီကနေ့ညမှတ်မှတ်သားနိုင်ယူကြမှာဖြစ် စာလိကာတောင်တော့ရကြောင်းသရဉ်တော်နေတဲ့အချိန်မှာရသော်ဘုရားကိုဝေကျုံငယ်ပြုစုနေတဲ့ရဟန်းတော်ကရှင်မေခိယလို့ခေါ်တယ်။ဝါနစေအတွင်းမှာဆိုလို့ရှိရင်ဘုရားကိုဝေကျုံငယ်ပြုတဲ့ပုဂ္ဂိုလ်တွေဟာအလင်းတဲ့တယ်လို့ဝေကျုံငယ်ပြုတာ။ခုခေတ်လို့ဆိုလို့ရှိရင်တော့ ရသော်ဘုရားရဲ့ပီအက်ဆိုပေါ့တော့ဘုပ္ပသနဲ့တင့်တင့်ဘုရားကိုပြုစုလို့ကြွေးတဲ့ဥပ္ပထာကယဟန်နေဟာအတိတကျမရှိသေးဘူး။ဇာမယံခါရှန္တန္တာကပြုစုလိုက်ဇာမယံခါရှင်နာဂိတာတို့ရှင်သာဂတာတို့ရှင်ဥပဝါနာတို့ရှင်သူနက္ခတ္တာတို့ဆိုတာကျုံရပုဂ္ဂိုလ်တွေက မြတ်စွာဘုရားရဲ့ဝေကျုံငယ်ကိုပြုစုပြီးတော့အနိကနေထိုင်ခဲ့ကြတယ်။အားလုံးဟာမြတ်စွာဘုရားဆန္ဒကိုလိုက်လျောကြတာမဟုတ်ဘူး။လူတွေကတော့ထင်ကြလိမ့်မယ်မြတ်စွာဘုရားဟာဘုန်းတော်အနန္တ၊ကံတော်အနန္တ၊တကောတော်အနန္တနဲ့ပြည့်စုံနေအတွက်ကြောင့်လောကမှာအရာခတ်သိအစွမ်းတကိုးတွေနဲ့ပဲဖြစ်ရှင်းသွားလိမ့်မယ်လို့ဒီလိုတွေးမယ်ဆိုရင် လူသားမဆန်တဲ့အတွေ့အမျိုးတွေပဲဖြစ်မှာမြတ်စွာဘုရားဟာလူသားလူသားတဲ့ကတော့အံ့ဖွယ်လူသားထူးခြားတဲ့တကယ်သူတော်စင်အသိပညာထက်မြက်လွန်းတဲ့ပုဂ္ဂိုလ်ကရုဏာကြီးမားလွန်းတဲ့ပုဂ္ဂိုလ်ဣစရိယမနုဿလို့ဆိုရတယ်တကယ်အံ့ဩဖွယ်ကောင်းတဲ့လူသားတယောက်သို့တော့မြတ်စွာဘုရားရဲ့ကျန်တဲ့ပုဂ္ဂိုလ်တွေနဲ့ ဆက်ဆံမှုတွေဟာတကယ်ကိုလူသားဆန်ဆန်နဲ့ဆက်ဆံသွားတာ။ဘုရားပေါ်ဆက်ဆံကြတာလေ။ကြောက်ရွံ့ရိုသေခြင်း၊လေးစားလွန်ခြင်းဆိုတဲ့ပုံသဏ္ဍာန်လေးမပေါ်ဘူး။ကြောက်ရွံ့ခြင်းဆိုတာမပါဘူး။ရိုသေလေးစားတဲ့သဘောလောက်ပဲပါကြတယ်။သို့တော့မြတ်စွာဘုရားအနိနာနေတဲ့ပုဂ္ဂိုလ်တိုင်းဟာမြတ်စွာဘုရားဆန္ဒကိုလိုက်လျောကြတာမဟုတ်ဘူးဆိုတာ မှတ်တမ်းလေးရသိရှိရတယ်ပေါ့ရှင်မေဂိယကမြတ်စွာဘုရားကိုပြုစုနေတဲ့အချိန်အဲ့ဒီမှာနေရင်အလိုကျွေးရဟန်းဆိုတာမြတ်စွာဘုရားရဲ့ပြုစုရေးတာဝန်တွေကိုတာဝန်ယူထားတာဖြစ်သည့်အတွက်ကြောင့်ဘယ်သွားတော်မြတ်စွာဘုရားကိုပန်ကြားသွားမယ်ဆိုတာတော့ထုံတမ်းစင်လာအရာ ဣတရတ္တရှင်မေဂိယကစာလိကတော်ရကျောင်းကနေပြီးတော့အနိဗ္ဗာန်ဝကျင်မှာရှိတဲ့ညွာတွေကဇန်တုဆိုတဲ့ဂျွာကိုသူဆွမ်းခံသွားခြင်းဆွမ်းခံသွားခြင်းလို့မြတ်စွာဘုရားကိုခွင့်ပန်တယ်တပည့်တော်ဇန်တုရွာကိုဆွမ်းခံသွားပြရစေပါလို့ဆိုတော့မြတ်စွာဘုရားခွင့်ပြုလိုက်တယ်အဲသူတစ်ပါးတယ် တင်ကန်လေးယုံပြီးတော့တပိတ်လေးနဲ့ဆွမ်းကထွက်သွားရှေးတုန်းကရဟန်းတွေရဲ့ပုံပန်းတဏ္ဍာကနာနေပိုင်းမှာတခြားသာစားလေးရှိကြတာဖြစ်သည့်အတွက်ကြောင့်တောအကြောင်းတွေကမြို့ကိုသွားရတယ်ဆိုတာလဲနီးတာမဟုတ်ဘူးခုခေတ်လူကားနဲ့ပါနဲ့သွားရတာကုန်းကြောင်းသွားမနေ့ပိုင်းမြို့ရဲ့ရော်တဲ့သွားလို့မနေ့အချိန်ရောက်တဲ့ဆိုရင်
ยันต่างอะไรส่งอะไรเลยส่วนเช่นส่งในเดือนที่การงบอะไรก็ยากูดูบารุหลังดูจ้าหลังดูเรื่องยากูกูตอนนี้กูดูเช่นในสั่งลูกทารีลำบีเสียดูตอนนี้เรื่องนี้ยามาทายบีเรายากูพูดไม่จ้าปีเรียกข้าจ้ารู้ส่งอะไรไปทั้งจ้าเลยก่อนเนาะส่งคำปีเรียกข้ามาเลย มีบีฟูซาลอยู่อันนี้ท่ายาลูกศิษย์ส่งกันผู้เจ้าเต็งยาบีอยู่เรื่อยๆมาสี่ยาด้วยเมียนี่ยากูดูเช่นนี้ซาลูทารีตาลาสุเรซาอูนี่รีบออกมาเจ็บปีโรยังไงเราเรียกสมบูรณ์ไหมจังกูยี่อยู่ตัวจาระมหูจังอยู่เรื่อยๆเลยสิ่งของสิ่งไม่บ่ ตัวเจ้ามูตัวไปจีเตตัวมูสุราหลังเวดีด้วยเจ้ายาดีอุลุปุบยันเนี่ยข้ามาเป็นมันนั่นเลยเสียชีเลยแต่เจ้ามูมีมีรอยยาลาเรศส่งแต่ภาษาลุงลาวลุชินตินตอนนี้ยามาไทยมีรอยสมพงศ์เวดีชีจ้าจีดีเป็นสาวกีเรามาปาร์เรเช่นอัตสิมัทเทสุราเล ราชจอมยุเรมาสงครามบีโรซาลอยู่ตู้ด้วยเต็นท์ดอลลาร์บีสุดเลยเช่นมัดเต็นยูโรสุดเลยแต่ก็ได้ดาวลีเนกูก็ด้วยลงล็อบบี้สุดเลยค่ะเต็นท์ดอลลาร์เนี่ยลีชาวีโรสมพงศ์มีละเอร่ากูน่าอย่างคันไล่ล่าเลยอุปนิสัยประบายกับเช่นอันดับสี่วันจีวงเอพิวเย่สงสารนี่เลยเช่นมานาก็ยืนรับรู้กับพี่สงสารปีละเนี่ย ตุ้ดที่จะเนี่ยไม่ก็เนี่ยไม่ก็เลยสุระมาดันสิได้เนาะเอร้อยเสียอย่างนั้นเลยครับอยู่เรื่อยๆมาเว้ยเต็นท์ดอเรนี่ยามาสงสารจ้าเลยแต่ข้าเด็กข้าจ้ารู้แต่ข้าเด็กมาเรียกกับเป็นบีเอ็มมาเว้ยกันเด็กข้าเลยสิเด็กบอกอากูเชื่อไม่กี่อย่างก็เต็นท์ดอเรนี่ยามาพูดไม่บีแต่ไปเสียจ่อปีเด็กข้าอยู่เรื่อยๆเลยอ่ะทั้งลูก ตัวอย่างอันเป็นขี้มาเป็นแบบนั้นเลยลาลงรู้สึกคีบีกาลาสุเรสันดูยอบเนี่ยมันลำบากมากมีคลีดคุชิเอริคีบีกาลาสุเรมีคลีมามีกันจีตั้งแต่ยาวหลังชาวบีโร่จังเปียนามบ่ เปลี่ยนได้คำมันมีการเปลี่ยนมาพาด้วยอารมณ์สิ่งนี้นี่แหละแต่ยังอุ้ยนี่แต่ยังฉันนี่ที่คือด้วยแต่ยังเป็นนิพพานได้ใส่ท่าเลยแต่ยังฉันนี่ที่คือไปเช่นนี้ใส่เบี้ยวท่าเลยแต่ยังฉันนี่ไอ้แต่ยังฉันนี่มีอะไรได้คำมาตัวเสียเท่ามาจินุตัวเลย อ๋อดีแต่ยังอุ้ยนี่ยังเอาว่าได้เลยลองก็เตะเช่นนี้เส้นเลือดสูงลุ้ยเส้นยันเดิมเลยสิเดอันนี้น้ำมาเลยคือมีกาลาสุเรมีคลีอะไรสิชูเก่งอะไรตายอะไรท่าที่นี่เอาเว้นบีโร่แต่ยามาจริงจังจู่ก็อาทุ่มเอซุยเนาะสิจินุสิอาก้อนนี้เดียวเจ้าสิสว่างอาริวต้องชาบีเดียวอาทุ่มเอซุยผู้บีโร่อมยิ้มมาเวลุ สิ่งที่มาปล่อยเลยอยากทุกข์เนี่ยอะไรเนี่ยแต่เนี่ยจอมเปลี่ยนตัวไปที่สิ่งกูเนี่ยจอมเปลี่ยนตัวจอมเปลี่ยนตัวเนี่ยข้าจะรู้ยศวิชาสิ่งยาวยาวีรพยาวิชาวเดที่เจ้าเจ้าวิชาวีรตุสันดาวิชาวิชาวเดสิ่งพิการเนี่ยอะไรแต่ยังอุ้ยยัง ยังไงท่านเนี่ยวิโรสิเทมาจินุโลติอาทัวยังก้าวมาเวลุสิกุยาลุที่วิโรอะไรอยู่ตัววิโรนิทานยาพิเศษนิวยาสิบาเอรุลุยสาวตัวมีสาวพิยากะที่ไรเดียสาวพิยาสุระเป็นกิสามาเว็บสิบสิบอเมียวเมียนเนี่ยสิ่งเงินเส้นซาดัดเดลิทาสิดีด้วยจ้ะมีกี่อ่ะ
Eri teye uyengu sewen zara lelo surao miyasopya chi. Chachanyi chi laitana miyane. Eri teye uyenga tupowane sasane. E de karaka jarole poiro dewe tadi tal bime solosi. De chuni aliri yaude kajaro. Saitema nijen laitaha sura sait podate po. The Chunia Yaldo Lucienle, Peluma, Menijan, who pinsia, call it in the Yajilule, Dilu say him upset. Nijanzia, call it a lo suraha, Niatana, Flapa, Mutente, Mujang, Chi Mahopu, a Deboaga, Sasamu, Lady, she is sura. Evident she lay at it, than the Yakiji, who Tony there come. But then I never ward in it, Sasanida, sura. มาตาจายมาผิดเปาะหลุด้วยเองเลยแต่คราวๆผิดตัดเดกูว่ากูตริฐาจิตะชู่ปกโกจ้ะรอเบรงามาไม่ด้วยบุบิเมลุเมียนๆจินตุเมญนาเมญนาเนี่ยเขมิยินนี่ได้เสร็จผิดตะชู่ปกโกจ้ะรอเลยอโลเลี่ยวอเมญกัดเตปกโกเลยสิล่ะเนาะเมญนาเนี่ยอเมญกัดเตปกโกเลยสิล่ะบามาขันษาเจ็บไม่ผิดเตปกโกเลยสิล่ะ เอ๋เมียนๆเนี่ยอเมญกัดแต่ญาณမျိုးဆိုရင်တော့အတိတ်ဘဝတုန်းကရံဖြစ်ခဲ့ပြီတေးချတယ်။မြင်းမြင်းချင်းခင်မင်းနေဆိုရင်တော့အတိတ်ဘဝကဆက်ဆံမှုတွေရှိပြီ။တာယောဇဉ်တွေရှိခဲ့တယ်ဆိုတော့ထင်ရှားတယ်။ဘာလို့လို့ဆိုတော့ဘဝဆိုတော့အမှန်တမ်းရှင်လျားတာကိုရှင်လျားတဲ့ဘဝကကြီးမှာကိုမေးခဲ့တာတွေကအများကြီးဖြစ်တယ်။ဒါကြောင့်မို့မြတ်စွာဘုရားက ဒီတရေဥယျာဉ်နဲ့ဆက်ပြီးတော့ရှင်မေဂိယရဲ့အတိတ်ဘဝကိုကြည့်လိုက်တဲ့အခါရှင်မေဂိယဟာဘဝ၅ရာရှင်မယင်ဖြစ်တုန်းကအဲ့ဒါဘယင်းရဲ့တရေဥယျာဉ်ကြီးဖြစ်ခဲ့တယ်။သူကိုယ်တိုင်နန်းတော်ကထွက်ပြီးတော့မကြာခဏဒီဥယျာဉ်ထဲမှာလာရောက်ပြီးတော့နေထိုင်လေးရှိခဲ့တဲ့အလေးအလာဝါသနာဒါတွေက ပြန်ပြီးတော့ပေါ်လာဘလောက်ခဲကွာဝေးကွာဝေးအတွေးဆိုတာအကြောင်းမသိရပဲနဲ့ပြန်ပေါ်လာတတ်တယ်အဲ့တော့ရှင်မေကြီးကသူ့စိတ်ထဲမှာဒီတည့်ဥယျာဉ်ကြီးထဲမှာနေခြင်းနဲ့စိတ်ပေါ်တာဟာအတိတ်ဘဝနဲ့ဆက်ဆံမှုတွေရှိတယ်မြတ်စွာဘုရားကဆက်ကြည့်တယ်ဟုတ်ပြီအဲ့ဒီတော့ရင်သူ့အတွက်အကျိုးထူးမလားလို့ဆိုတော့ အဲ့ဒီတော့ရင်သူ့အတွက်တရားအထုတ်လို့မရဘူးဆိုတာကိုမြတ်စွာဘုရားမြင်မြင်တဲ့အခါကျတော့ဒါတွေကတော့မြတ်စွာဘုရားဖွင့်မပြောဘူးသို့တော့လောကသားတို့အတွက်ကျိုးပန်းနေတဲ့လောကသားတွေရဲ့အကျိုးကိုအမြဲတမ်းကြည့်တဲ့မြတ်စွာဘုရားအနေနဲ့မိဂိယအတွက်ဒီနေ့ကအစင်မပြေဘူးအစင်မပြေဘူးမင်းမသွားနဲ့လို့ပြောရင်လည်းသွားမှာပဲသူကနော် အဲ့တော့မိဘတွေတတိထားတခါတော့လေကြတော့သာသမီးကကိုမသွားစေခြင်းနဲ့နေရာသွားတာလို့ရှင်သွားမှာပဲမရဘူးကိုယ်ကလည်းအကျိုးအကြောင်းမပြနိုင်မဲနဲ့ဇွတ်တာဟိုကလည်းဇွတ်သွားဆိုပြဿနာတွေဖြစ်ပြီးအဲ့ကြတယ်ဒါလို့ရှိတတ်တယ်နော်အခုသူတွေဖြစ်မယ်မြတ်စွာဘုရားကမိဂိယဟာငါတားလဲသွားမှာပဲအဲ့တော့ အကျဉ်းသားစကားမျိုးလေးနဲ့ယသော်ဘုရားကမိဂိယအားတဲ့အခုငါတပါးတည်းပဲနောက်ထပ်ယဟန်တပါးလာသည်ထီအောင်မင်းစောင့်မအောင်လားနော်အခုငါတယောက်သေးပေါ့ပြောတာအခုငါတယောက်သေးမသွားပါနဲ့အောင်နောက်ထပ်ယဟန်တပါးရောက်လာသည်ထီအောင်စောင့်မလားလို့ဆိုယသော်ဘုရားကဒီစကားပြောတာဘုရားကတယောက်သေးမနေရဲလို့လားလို့မေးချင်ရှိ မဟုတ်ဘူးလူတွေရဲ့စိတ်နှလုံးနူးညံ့မှုအတွက်ဒီစကလုံးကိုတမင်သုံးရတာကျိုးရှိမယ်ဒီလေမြတ်စွာဘုရားအလောင်းတော်ဘုရားတုံးကလေးကပဲ၆နှစ်လုံးလုံးတပါးတည်းနေပြီးခရင်ပြန်မှန်းစွာတရားထုတ်လာတဲ့ပုဂ္ဂိုလ်ကအခုငါတယောက်သေးရဲ့နောက်ထပ်ယဟန်တပါးလာသည်ထီအောင်စောင့်မအောင်လို့ဆိုတာ သူရဲ့စိတ်နှလုံးနူးညံ့မှုအတွက် ယသော်ဘုရားက တမင်ပြောတာ ကို
ยศวิยาจุดพิจารณาไม่เข้าฟูรู้ตัวตามมาอาเจนเส้นทางไม่สวยพิจารณาการดูเดียวเท่ดูดบาร์เดมันนี่เอลูที่รู้มันรู้ท่าไปเอลูป่วยยันด้วยจริงด้วยมาตามอันบุกุริยาที่จะกับพิจารณาโกจูงเงียบพิจารณาลูกพิจารณาไม่ยศวิยาโกจูงเงียบพิจารณาบาร์คุ้มอันสิบุเดียวเท่มันนี่เอเสียเลมสิบุอ่ะพอเสียเสียเลมลู ยศวิยาจะชาติตัวเดนีมาสูงเนี่ยเราฮอลลีสิเดอ๋อเดี๋ยวเทนี่อะไรจู่จี้จู่ดีกูพอบอกแล้วเนี่ยจะคู่บาสิบเล่าที่อ๋อนาคิดจะตัวมาสูงยศวิยาก็เป็นลูกฮอลเลยอ๋อเดี๋ยวเทนี่ตัวจริงเนี่ยรุ่นละหมุนเสียมยอดจีไรเดี๋ยวมาไม่ดูน้าวจีไรเนี่ยเดี๋ยวมาไม่ชิบู ก็เดียวเทสุยชงเบิดเอาทั้งเสียมเลวูเร่ไม่ดันรวยเลยเพราะว่ามันมีอะไรใช่เนาะมันรวยอยู่ละอากงลงรวยเลยลุเชตุเชสุเชสยาเชนิวมาหูนาวีนาวีตัวเชนลุเชเชจีไรเดียวมาไม่ใช่หูนาวเลจีเดียวมาไม่ใช่หูสุรุ่นแหลกเด็กพออะไรเล่าที่อ๋อยาสวยยาปุ่มบุญนิ่มเปียวทาร์ อากูดีมาจ้ารอเมกี้อะงาเดียวเทน้าวยันเดวาลาดีที่อ๋อสามาอ๋อเปียวละฮะเชเมกี้อะเสียดะนุ่นยันตัวอ๋อเปียวเลยสักฮะกูเจ็บเปียวละมาอุตุเจ็บเปียวที่รู้สึกเลยเนาะไอ้ที่เราเมกี้อะสุดเลยกูรู้อะไรตุสันดะอารมณ์เจนทันไอ้ตัวยาเจ้าไม่ตุตัวเจนไอ้เดียวุยไม่ตัวเจน ว่าจะนอนดูกับบาบิโอรู้สิเป็นเสียงพยานเลยมีเสียงพยานมาแต่ยานมาเจนน่ะหลังสองนี้วีเลยลูกเสียบามาไม่ใช่หรอกเสียเสียลูกเสียไม่ใช่หรอกลูกวีได้ทันลูกเสียเลยไม่รู้หรอกวีเลยที่วีเรามาก็รู้ว่าที่ยานทุกมาไม่ยานได้กูที่วีเราเจียอมาเสียงพยานเราพี่พี่สองนี้วีที่วีเราเราลูกเสียได้สิ่งเดียว ซึ่งยังไม่สร้างในมือหรือเปล่าเนาะจริงดิเราจะว่าเราดีที่เราไม่สร้างในมือเลยดิลูกเยอะจะน่าไหมเนาะไอ้ลูกเยอะเราเนี่ยสอบยังก็ต้องยิ่งที่อย่างได้ตัวเล็กต้องยิ่งลูกเปลี่ยนเสียวเลยเสียวตัวเนี่ยสอบยาบาเปล่าหรือไอ้เดียร์ทุกตัวไม่สวยงาบาเปล่าเสียลูกมันเลยไม่ได้บอกไปลูกเปล่าเลยไอ้จะตัวอย่างอะไรเนาะ แกจียาสับยาเนี่ยสันดาอุโมงค์ไรเดียวได้กูรอดีที่เดินสู้ได้กูรอชีวิตเลยหลังจากนี้จะอยู่ยาสับยาก็ดีแล้วก็ตัวยาเอาสิอาจจะวิโรว่าดีแล้วก็ตัวเจนมโหผู้เอริแล้วมาตัวเนี่ยดีแล้วตัวอาจจะวิโรว่าดีแล้วตัวยามาสูบวิโรพยายามจะไปดึงงานกูแกทำเช่นจะวิโรว่าดีแล้วตัวมาเว้ชิมยาจะไปเนี่ยดึงงาน สบีรอยี่จีวชามันดูดังเลือดกูรอสิเลยแต่มันดันสิลุดีอ่ะเนาะพยายามสบีรออารมณ์สันนิษฐานเรื่องนี้ไม่รู้มาเอาไม่ได้เนี่ยดูดาดูดาไปไอ้เราพยายามสบีรคุ้มอยู่เลยเด็กค่ะตัวอยู่เดี๋ยววิ่งในเลยยาวอยู่เดี๋ยวถ่ายนี่ก็หันจ้าวิสุดเดี๋ยวถ่าย สิ่งลี้กูตมารีอายุงูปุ๊บอะไรท่านเนี่ยปารีพิลล่าเราอุ้งส่วนเด็กก็ยิ่งดีฮะตุสิทธิ์เห็นมาปอล่ะตุกับท่านไทยนี่ละตุดบาร์เลยเดี๋ยวไปเอาแต่เมื่อตุกับท่านอายุนี่เนี่ยปอล่ะนะครับบาปิดตัวส่วน ดูว่าราษฎร์เป็นยี่เนี่ยมีนี่เพียบอยู่ปีกับมีพี่อามามาเรียวไว้วงบีรอดูเพียบอยู่นี่เลยฮะตัวตุยเนาะแล้วตุ้ยไทยนี่ละก็เดียร์เทนนี่ละก็มินซีสิขันร้านนี่ละตัวเทนแล้วเราตัวจ้างนี่ละปีกับสาวนี่ก็ยันปั้นลุอันนี้นามาไม่พี่อามามาเรียนเนี่ย ฉันยังไปเราเดี๋ยวไปเอามาถ่ายนี่เลยลูกทุกคนดูเงี้ยละฉันยังพามันดูเสียสุดาเนาะ
Tilo miena de kama, tu se de mataya rabo. Erelo kama gone pade de eduiru, kama wite lo kore. Kama sura, lucensia, ayun, chine desia, ayuniham, yasi de matembola. Era rigu, tui biro. Taboja. Taboja ni de chema. Papo la donso. Peninsula, no? Tabi Ochoara, oh. Eri Chema Yaso Dana Yau Choto Vipan Lara, Tobido, Dreamian. Chenya Pama now do what? Go, go, your Madrimi Ula de Chasenaji, the outhand in a whole duty to do that. A day one at Sasavi Twitter Yaso Dana Yau, Pambida Dusi Collare. Kola Biro Diluniao ha Pimu Juno ne Luiva Pitan si and Biva do so. Tusi Dale Sita do do me. A lonely a gone bola, the Karaka go do it, I'm hoping, Melu, Bodate. Emdama two son. Governor, I took be so the Buguria, the Karaka Jaro, two sons and it tweeted now. Era go, Governor Yoshin, meditation movie local. The chua era chi nida ne shi kam tam tato. Edelu Yazo dana yau kosong la de kaja. Say tema babsito. Dikoni time jima. Ma ocho mu oma nibi. Toro sore kong. Get dikon diodo. Tong doin chin chalai. Toda li chilla. Toda ne duila. Javara we delucor. Who gone the odo? Digong uro. Sepshabi, adi that says of you, mecha. We hang down with it. Digong boro, gruna matana ebu. Begong boma, gruna matana ebu, who gone no tauncha. Digonga, julone, jiga jide, digong no. So see in so you. Huh? A dojasia gone. Chanelide Pamija de Mola, Tania Mioguria, do Uli Dama, Sosi and Light Chile. Anna Le Padella Lucien, Luria Dilue. Akuma Mabu, who she don't let it die me, Lucera di die me do that matter. Perkeka, Luwe, Luha Luwe. Luria Danamache, Lova do the Mohariale. Who kitunga, Lova do the Mohane, Dikika, Lova do the Moha, Madu Ulu, Omi. More than Lova, Lord Dola Mohammedshiu, Aloha to do it. Lova so sojibe, Dola so sojibe. Hello. Pitani, see and be there, Kajama. Kavata, I own best Sipian Yodo, do Landware, and Odore. Nga Tainara, Kavatama, Mabari Mieni Valley. Lucera Licken if she thought a day, Kavata told you. Nga Puamya Nira, Kavatama, Pari Nga Mienira Vali, Chizama, Kamagong Ayuni, Twinire, Kama Witedi, Doda Ripsinire, Yavara Witedi, Tapsha Nyense Mukruna Kemere, Adwiri, Wienda Witedi, Napsinivala, Lusa, Pianta Diaba, Eri Chenjama, O Naha Tatana Wong Winara. Taman Winara Mabu Yonji Jenna Winara. Dilu Yonji Jenna Winara Bogo Damabe. Horilu Mayene Atuiria, Sekula, Ramura Mala. A Ozea Gonaida, Aguduri, Josia Gonaida, Subi. Duha. De Uyenea, Traqua Biro. Yes of Yasi, Pumwen Lilin, Pian Biro shout. Edelu Piasi, Pian La Biro. Akulu, yes of Yahoo. Pianpiro, Setu Laraha, Kunaga, yes of Yaga. Nadi Aude Madova ne also in Sakali Chome. Again, Rita. The Aude Chipsi Dodging Dwamabe. Pia Le Madavu Solution, no. Piaga Madwane Lupio and Nazula Gera Subio.
เจ้าตัวเย่มาหมอบูเด้ที่ใช่มาเนาะยะสวะพะยาก็หมอบูงาโหขึ้นหลุดเด้ไม่ต้อนแน่องค์หลวงงาตาเด้งาอำมาเว้ยสุบิพะยาสิเปลี่ยนตัวเปลี่ยนตัวอีโจจองชอบเด้ครับยะสวะพะยาก็นีลันนี่ไปเด้จริงเนาะบะล้อมใบเม้เด้ปู่กูเว้ยผิดๆยะสวะพะยาเย กรุณาเตียหาตรวารีจูสีวาผิดท้วมอยู่ด้วยอติปัญญาเนี่ยสัญญ์ปี้တော့ก้าวโจชันน่ะผิดอ๋อดีคันจึงคว้นลุชินเนี่ยเตียธรรมะโหชิ้นปะชิ้นพินน่ะเลยชิ้นเมฆิยะเนี่ยอโจสีวาโหผิดท้วมอ๋อเมษวะพะยาสอนให้ดอกมุกได้ล่ะผิดเอริมาอะคุลุตมาธิสิทธิ์ กิเลสใดก็ล้มหยอดหมดไม่ใช่เลยสิทธะอเนเนี่ยก็ยึดเจ็บหมู่ฤาไม่ใช่เลยอึมตะมะนุเนอเนฤาเลยชิเมกิยะเนี่ยตมาริปัญญาฤาใต้ไปแล้วนุเนอเนฤาเลยกิเลสใดเนี่ยอลันไม่เวรู้ยึดเจ็บหมู่ฤาโลเนเลยเบยาเว้ยเพียงๆไม่ยึดเนฤาမျိုးสิตั้วไส้ฉิบาล่ะปုတ်ตั้วมาบ่ เบยาเว้ยเพียงๆยึดมาผิดตาเลยไม่ยึดเลยผู้สุไม่อยากผู้สู้ตองมาเว้ยไม่ยึดเลยได้สู้ฮะติยั่วตองพ้องไหนมาบ่ผู้อารมณ์ยึดปี้တော့มานี่มาอยากะเด้งหายึดเจ็ดลาไปสรุปมาสั้นสอนผู้สรุปผิดบ่ล่ะไหนเนี่ยเออเมษวะพะยาก็อะคุลุไม่ยึดเจ็ดได้ล่ะนี่ กิเลสตาก็ล้มหยอดနိုင်တဲ့စိတ်ဓာတ်ယဉ်ကျက်မှုမရှိသေးတဲ့စိတ်ဓာတ်ကိုအပရိပက္ခမယဉ်သေးဘူးမကြွားမဖြစ်သေးဘူးစေတောဝိမု ക്തി စိတ်ဓာတ်မျိုးကိုရင့်ကျက်ဖို့ရအတွက်ဘာတွေလုပ်ရမလဲဆိုတော့မြတ်စွာဘုရားလမ်းညွှန်ပေးတယ်။ကိုကျင်ကရင့်ကျက်မှုမရှိသေးသည့်အတွက်ကြောင့်အတိတ်ကပုံရိပ်တွေဟာဝင်ရောက်ကျူးကျော်သူ့စိတ်ကိုလွှမ်းမိုးသွားတယ်။အတိတ်ကပုံရိပ်တွေကဝင်ရောက်ပြီးတော့ကျူးကျော်လွှမ်းမိုးသွားတဲ့အခါမှာအာဟုတုအတွေးတွေကာမဝိတ္တဆိုတဲ့အတွေး လောဘနဲ့တွေးတဲ့အတွေးဖြာပါရဝိတ္တဆိုတဲ့ဒေါသနဲ့အတွေးဝိဟိန္ဒဝိတ္တဆိုတာကရုဏာခင်းမဲ့တဲ့ပြဋ္ဌာန်းတဲ့ဒေါသနဲ့အတွေးအဲ့ဒီလောဘဒေါသစတဲ့ကိလေသာတွေဟာလူရဲ့စိတ်ကိုဝင်ရောက်ပြီးတော့လွှမ်းမိုးချုပ်ကင်ပြီးတော့သွားတယ်ကောင်းတဲ့စိတ်တွေပျောက်သွားကမ္မထာအာယုံပဲစိုက်ပြောင်းအဲ့တော့ဒါတွေကိုရင့်ကျက်အောင်ဒီစိတ်ဓာတ်ကိုအရင်ရင့်ကျက်အောင်လေ့ကျင့်ရမယ
ยินเจตีเด้สิทธิ์ท่านกูยินเจตสิบุตรเด้นั่นมันได้บาลูอันไหนลูกสิกัลยาณมิตรก้องยันเด้คงยิ่งสิเด้ไม่ก้องสวยก้องเสียก้องตมะก้องรู้ดีเด้สรุปแล้วก็เมื่อไงน้าทั่วตัวทั่วตัวเราไม่มาเสียก้องตมะก้องไม่สิเดียว เสียกองตมะกองรู้นี่เลยที่รู้สูรุระเสียกองตมะกองกัลยาณมิตรสุระเฮลุยิเช่นนี่เนี่ยพี่ราดูสุยตถาสุราดีเนี่ยพี่สุเนี่ยดีละสุราดีเนี่ยพี่สุเนี่ยตุตตะสุระโพธุดารีสิเดตมาธิสุราดีสิเดปัญญาสุราสิเดเอริลุยิเช่นก้องเนี่ย ไม่ก้องสวยก้องเสียก้องตมะก้องที่เราสรุปแล้วไอ้ที่ยิ่งเช่นพี่ว่าเลยไม่ก้องสวยก้องเสียก้องตมะก้องนี่ฮะไม่ยินเจตีเลยสิทธะไม่ยินเจตีเลยลุ่มยาวสีนัยเนี่ยสิทธะกูยินเจตสีนัยเนี่ยรู้สึกสรุปแล้วเสียเนี่ยยามเองเสียหัวส่งตัวปีรมแล้วว่าบูดีเทพอยู่เปล่าเนาะ
Loga Luria Nene Dalushi Siago Pesajana Ho Siago Sunduchin Lajan. Eren Luba Siago Siane Kalayana Beta Sura, me Biwa me Mire Sura, do ye so ma Miran Sinia me. เสียชีนี่เลยสุดเลยสิทธิ์บอกกูว่ากูด้วยมีกองทุกข์เพียงมีกองทุกข์เพียงเดี๋ยวจะบอกลูกกัลยาณมิตรสุรายิ่งจีเลยทีนี้มาเสียนนาเยชาวจ้าเจ้ากูมีสอบยาเล่มขนาดคือสิเดี๋ยวสอบยาเสียนนาเขามีสอบยาวิชาเด ยาดอจินจินเนี่ยมากลยานะไม่ได้สุดเลยเสียกองอ่ะเทวะจูบอยู่ว่าเลยเสียนันนาไปรู้ด้วยนะรู้สึกเสียก็เต็มไปละทีวีก็กูรังเล่าถ้าฟิฟตี้ฟิฟตี้ป่ะงาเสงาเสสีป่ะเสียก็จูบอยู่ละงาเสกูอ่ะเล่าถ้างาเสสุดอยู่เสียนันนาดูชอบเอร่ามีสอบยาก็อันนันนาไม่ได้รู้มาเบียวเนี่ยฟิฟตี้ฟิฟตี้ไม่ฟูเสียฮะ 100%อยากให้น้องพี่จบอยู่เลยสิที่รู้ข้อราชีเลยเนาะพอไปรู้รู้สิละเอเกวิเสียก็ลำอภิญาลุชินตุยเอฟดีก็บาลุเสียทั้งเสียก็เอฟดีลุบอยู่เสียลำอภิญาลุฟดีก็ละก้าไปเลยตุงาเสียแต่จะมุลุตุเล่าถ้าหาเลยเสียเล่าถ้าได้ไม่พอ เสียสิ่งยาเรนี่เป็นพอถ้าจะมุลุอยากให้น้องพี่เสียก็จบอยู่เลยลูกที่เราไม่สอบยาสอบยาเอ็กคุณเลยเว้ยไม่ยินเจ็ดดีเด็ดเสด็จไปบ่ดีสุดเลยกิเลสเราไม่เอาผู้เสด็จยินเจ็ดลาเสวุตเวที่กัลยาณมิตรสุดเลยเสียกองตมากองฮะยิ่งจีเลยยินเจ็ดสิ่งไหนเนี่ย กัลยาณมิตรจริงๆสิ่งนั้นถ้าก็เป็นบ้าก็จะต้องได้ยาดคุบอยู่แล้วเสรีพิสิทธิ์มาหอดาเรอุปนิเทศยาพิเศษอะไรเสียงก็มีผิวเจ้าอาการเนี่ยจะต้องคุบทบไปนี่คือเอลูที่รู้สึกแล้วเสียมาบ้าเองบ้ามาไม่ใช่ไหนบุตรถ้าก็ไปให้จ้า ไอ้สตานเนี่ยคอนดิชันลูกคนเนี่ยตัวเนี่ยเป็นฮะมีแรงปองเสียพอเราได้คุยกับอาจารย์นู้นสูรุษย์เจ้าบีรับเจ้าเลยยามเสียเป็นเจ้าหนี้มีสัพยาคนเดียวเราได้คุยกับเอรุลูกเลยยานะไม่ได้สูรุษย์เสียกองไม่สวยกองนี้สิกะสมมาสกะจานะมาตานียาบุลวดเดย สรุปแล้วเสียกองตมากองเสียไหมเสียกองตมากองสิกะอาจารย์กองยังกองแต่ยาสกากองเดียวยาเสียที่เราสรุปแล้วเนาะเอริสการีฮะที่เท่ามาพอบยาทาร์เอกามาบีตังลิกิกะกิเลสอะไรกู จนทุกเพศชาในเนี่ยสกามิวลูซูราอาบีสกาหน้าท้องเลยอาลูชินสิทธิ์ใจสันสมุวะมันจีมาเลยแต่จงอาบีสกาเยจีลำช่องเบียสกาฮะเลยเยจีถ้าจะมุอาบีตังลีขิกาคิดอะไรกูชิดทุกเพศชาในเนี่ยป่าตองลูกในเนี่ยสิ่งที่วิวรณ์นัตตาไป สิทธิ์ที่อันนี้เจริญกับไปสู่มันนี่เว้นเนี่ยเป็นเล่นลาเรด้วยเท่ากับผิวในเนี่ยเป็นเล่นลาของเท่ากับผิวในเนี่ยสกามิวเลยเอริสกาลิกาเซมิวสิเดลุสับไปจังอามาเทสเซมิวโดยเฉพาะเรื่องที่อาเปย์สักกะท่าลูลาวามันจี้อาบูลาวาอุชุนยามเอสุริสกา ที่สมมาสกาลิกาตามมาหาผู้
ไม่ยินเจตีเดสิทธิ์ที่กูยินเจตลาสีไหนเนี่ยกายเอาอภิสากถาอันนี้บุขอบโยเรสกามโยริบุกัลยาณมิตรสิกายาอยู่ว่าไหมตุสิกาจานันดีรับเชื่อไหมนอกจากคือว่าบารมีตันตุทิกถาโกศีรานะจินันนัยยะไหม ทีนี้กูว่าแต่ยีบาร์แล้วก็ลูรีเด็กก็ยาวนี่ละลูจีละเย่ไม่ยาวเย่ละทีนี้กูว่าเด็กก็ปีละลูจีเดสุราลอบะมาเที่ยนนะมายาวเย่เดสุราเล่ลอบะมาเที่ยนนะลอบะมาเที่ยนตัวตาเล่เที่ยนมาไม่เข้าหูแต่จะมุที่สกันนักกูว่ายีบาร์เด เอรารียกเลยนะไม่ได้สิกาญาณเนี่ยลูกสุดฮะนั่นหมายถึงว่าบารุสอปาวิเวกะกระทาดูเดียวแทนนี่ละกายวิเวกะเดียวเดียวเนี่ยยาวุยินเจ็บผู้สุดเดียวแทนนี่เปียลูกสุดละบารุทวายันทวายารามโอหิยังลอกอเร เจ้าเทนี่เป็นเนี่ยเนี่ยเอาเนี่ยมาเนี่ยเอามาเปลี่ยนดูเรียกเทน่ะหัวหน้าด้วยลีดีทีน่าด้วยกูเลยด้วยละไปเลยเจ้าเทมันนี่เจียนยาบุลุยเอ็ดระวังมันเลยมั้ยด้วยเนี่ยดีเช่นดูเรื่องนี้ถ้าว่าสามีมาสู้ท่านด้วยยันด้วยอารามโอหิยังโลกอเลยดีตั้งแต่โลกอาจิโกะด้วยลีเนี่ยมาเปลี่ยนเลย เดี๋ยวเทนี่ลงนี้พี่ดาวเดี๋ยวเทนี่เราดูว่าโทรศัพท์เราเสกขนาดขนาดเดี๋ยวเทนี่จะโน้ตโน้ตพงนี้สไลด์เอ๊ะเราจะมาดูเดี๋ยวเทนี่บุปาวิวิกาเกต้ากระทั่งเราอัตโตบีในแบงก์ตัวเมื่อส่วนเอกายโน่เดี๋ยวเทตัวยามเอลันเนี่ย เนี่ยนี่สกามยามาเว้สกับเจ้าร้องมาเว้เอร่าจะมาเลี้ยงตัวเรื่องหลังจากเราเที่ยวเที่ยวตัวยามีเที่ยวในลุ่มยาบุเอร่าเอาป้าวิวิกาเกต้าลุลลุลลันนี่บุอีเดชูจาร์เราเที่ยวเที่ยวตานีระสิกันเนี่ยเอาเพียงนี่แต่เดียร์ปานนี่ตันนาอัดวยลีเนี่ยสิกุยันเอร่ามีหัวจาร์เราเลยมาพิจารณาบุลูอันนี้เที่ยวเท สิจารณ์ในยาวด้วยทำอยู่เพียงนี้เพียงสิการในยาวด้วยนี่นี่เด็กผู้กูหาเลยที่อารุเดียมเนี่ยไม่ยากไหนบุแต่จะบุสิดาวิวิการในเพียงเอ๋สิมาเลยเว้คิดได้ดีมั้ยด้วยเสียบุดีลุสุระเอรีสกามิโอสมามิโอเลยยาวอยู่อเมริกันนั่นคือว่านั่นเรียกว่าบารมีอัตตันเตคะกถาสัสสัญญี สัสสัญญีสัสสัมมูริยะมีนาเลเวสัสสันเนลุคอร์มีมามยาโรบาพิจินาปวาริสอบเชลล์ทัตนาตันเตกาตันจารุชินเลตันยศินชิตเดตตะวันนาตันเตกามีเนตันจาริสกับเปียวเรตะมูลาปนาตันเตกาชูมีเลเวนิวจาริเมจาบู เฟซบุ๊กอันนี้วิโรสัตว์ตัวนี้จ้าเลยสิ่งเดียวเนาะเอร่าลูกเนี่ยหัวพิษตัวนั้นเรียกมีอายุเอร่ากูตั้งแต่กาลูกคอเลยทีนี้มาอัตตันเด็กกัตถาในวันนั้นยังว่าเด็กชิมีลุ่มยาวเด็กสิ่งกูยินเจสิ่งเช่นลูกศิษย์อัตตันเด็กกัตถาเอร่าลูกสัตว์ตัวนี้ดิมรู้ว่าบู สุเรศกาวเลยนักธรรมดาเรื่องพวกมิวเชียเมจะรู้สุรานะนั่นมันงากะวิริยะรามกถามาเก่าเนี่ยสิ่งใดดีต้นทบผู้เก่าเนี่ยสิ่งใดดีที่ชอบผู้สุเรนิยามจูซาอัตถวามีนั่นมันชอบกัตติละนั่นมันคงกัตมาดิ นามัสสิกะปัญญานามัสโกะวิมุตติ
กิเลสตาก็ล้มยอมหมดล้มยอมได้นี้แล้วนี่ผู้ใส่ดีบรรลุญาณได้สุราตนาก็บรรลุลึกตัวได้สุราไอ้เรื่องนี้ปฏิเสธการีนั่นเป็นเสียจรวิมุตติญาณทัตนาเลยล้มยอมหมดปัญญาสิ้นยันในเนี่ยติมยันในเนี่ยอดีญาณ เอริกธาเรเนปฏิเดสการีฮะไม่สวยดีสิยาญาญาธาเรกูไม่เปียจานาเอามาเลยสุลแต่ยังวันนี้ญาณนาเรียกเข้ามาเลยเว้ยในบางวิญญาณเนี่ยสุลุสีในบางญาจังเตียกูนาบุลูเรปองเปลี่ยนลุนาราจารอเปียวเสียเปียวระเดบุกุสีนามะดาธรรมะเปลี่ยนปีมาเนาะ เราเดียร์นาเรศุระเปลี่ยนลุนาเราไม่พิเศษอ่ะอดีตยังยาวุนาเราไม่พิเศษยศวิญญาณเดียร์หาเปลี่ยนเปลี่ยนของเราได้คุ้มมันเปล่าเนาะเปลี่ยนเปลี่ยนของเราไม่ฮู้อดีตยังยาวุของเราอดีตยังศุระจะบุนาวะชีตัวเรขามาจะยงจะมีดีใจท้าตัวลูกเสียงเลยพามายามาฮู้จะบีโร่ไม่ยะ มาปีโร่เส้นสายเส้นสายปีโร่ชาวเดนนาเนี่ยชาวเดนนาชาวยันชาวยันชาวยันไม่เอาชาวไม่ชาวไม่ชาวเอริจามาจูบชิดทุนนะที่เราพิพากษาเลยเดี๋ยวเวรีเราไปเดี๋ยวเจ็บบาดเลยเดี๋ยวเวรีเจ็บบาดเลยเดี๋ยวนาเลยสุระอดีตยังยาวนาระอดีตยังนี่ยาไหมเพราะว่ามันนี่ไทยนี่ตียาไหมยศวิยาสมารีตียาไหม ที่พี่เราอะไรสมารีอยู่ส่วนจะมีมาตายไหมมาตายพี่เราได้เป็นเช่นอ๋อเส้นใจไหมพี่พี่สุดเลยก็เจียมเองทำยังไงสักอย่างหลังยังไม่เจ็บเลยที่จะมาจูบชิดทนเองสักสิเออไม่ยินเจตีเด็ดสิเด็ดยินเจลาวด้วยไม่กังสุยกังเย่ไม่กังสุยกังสีก็เดียกังสกากังเย่ที่นั่นคือรูปอะไรถ้าอภิเษกมาเกล้าเลยนะคุณ ทีนี้กูเชื่อไหมเนี่ยสัพยาเออที่อภิเษกมาเกิดเนี่ยเรื่องเล่าล่าลุสมเล่าล่าฟูอดเวงมาเชื่อไหมกูเย่ยี่เช่นนี้เนี่ยป้องใส่ยามกูมาอดเวงอ่ะยี่เช่นนี้บาลีเชื่อไหมเนี่ยสัตีลาวะกูเช่นตีลาชีเดบกูพิยาลูซเอ็นลูตีลายาฮันสุลุเชียนยานเนี่ยใส่เนี่ยตีลา กูเจนตีลาเรียบเยี่ยมสวามีตีลาเปียไม่เยี่ยมชงเจนเนตีลาเปียไม่มุกิสามิโอตีเวพิเศษตีพลีเวพิเศษจีมาเรอันเนียจิตคุชุมยันไหนจีมาเรอันเนียจิตคุพิชุมยันไหนเนี่ยปกุพิยามอ๋อกูเจนตีลาสิถ้าก็อดเว้นยี่เช่นตะคุตีลาเชียไหม เราจะคุยกับบารุษวิริยะเชียไหมเปลี่ยนในลูกเราบารุษมาเปลี่ยนละมาโมกุกูเจนตีลาเราชีวายะที่อาทว่ามาเปลี่ยนเนี่ยลีลามาเปลี่ยนเนี่ยกุศลเดียมาปอลาเรกิลิดาริโกจนทวยามาเปลี่ยนเนี่ยกิลิดาริเปลี่ยนในเราดีใจเล็กขันทาร์เลย กิเลสอะไรมาเพี้ยอ๋อสูบไปยามาเพี้ยเนี่ยสุลุระตะกาไปยามาเลยเพี้ยเนี่ยไม่ไปคู่อากุตุเรวินเนี่ยตะกาบ่ได้มาไปคู่เพี้ยเนี่ยเพี้ยเราไม่ไปท่าเวเนตระเวเมสิเยสิกาเวเวนนากาเวเวนนักข่าวเวเวนอายุนี้เนี่ยสัตว์พี่เรากิเลสอะไรเพี้ยนี่เราจนทุกมาเพี้ยผู้ส่วนเพี้ยเนี่ยเราขอเลย เอ้เอาเว้ยมาข้ามูเยสิกามีเนี่ยเส้นบ่มาลอบามันพิเศษอย่างดอดามันพิเศษอย่างจูดาร์ดิถ้าวูจูดาร์ดิลูกเปล่าละที่เป็นจูดาร์ดิเปล่าละโมกุนาเรกาจ้าละเรตันบ่มาลอบาพิเศษอ่างลอบามันพิเศษอ่างดอดามันพิเศษพิลลานุชินเพชรพิภูจูดาร์ดิแต่แกรู้จูบามุลียาลุสุลุระบ่ จูบามุลียาสุระตัมบะปรันเตียลีวาอุปโยระตัมบะปรันเตียลีวาสุระนัมมะติสุปิชิ
Namani Pesha Piche Daga Agudu Net Sine Agudu Mawaya on Sopayam Ode Duri Enema Agamlaw Nero Duzo Duzo Mwayam Pajarari Tokaja Sopay Chenivari Mawayam Pajar Dodo Kirida Mawayam no Mapayfudu กิเลสตาจารย์ก็ฝืนไปท่าอเมยนะเนาะวะกันตุฟอร์เอเวอร์อเมยดําตัวกิเลสตาจารย์ไปผู้อย่างเลิกจักเลยฉินจารย์ไม่ลาเนี่ยสุบิแล้วไปท่าฉินเอาเนี่ยมาฉินนี้ตะกองวินมองทุบเลยหมดนะใส่แท้มาดอดาวินไหลมองทุบผู้ตบอจัก อาลังเดียวเนี่ยงาสิตูเลยเราตีละกูสิตูเราเว้ยคงอยู่ดีเลยลิตรชัวเอ้อกูวิริยะโสดีมาอากูตัวนี้ไม่ผิดดีไม่ผิดอ๋อสุบิธาไหมผิดลาลุเชนเลยมันนายลุเวลาลุเชนเลยมองทัวร์อ๋อทีนี้กูไม่ผิดดีเลยกูตัวนี้ผิดอ๋อจูซาไหมผิดบิดากูตัวนี้ตูบอลองลุอ๋อ ที่เลิกกูแต่ว่าเรื่องที่เลวเลยก่อนเออในบางกูตัวเช่นมีสุรุษีเนาะคนนั้นก็ไม่ยินเจ็ดตีเด็ดสิทธิ์ที่ยินเจ็บป่วยอะไรด้วยอากูโจซามุเลียนเนี่ยพี่สงฆ์เมย์โจซายาเมย์ลูกที่ลูกสุรุษละโจซาเรศุระเป็นเราที่โจซามาเลยทามาวะส่วนอีตันที่พี่โจซามาเลยทันละเปรกมา ใครไงเมียเมียจูบังอัตวะเมียเราจะเนี่ยก็เล่าไหมเราจะเนี่ยก็เล่าผู้ส่วนมาใครมู้ที่เราสรุปแล้วบอกเนาะเออตีลาเสียเมียวิริยาเสียเมียฮะยี่เช่นนักอัตวะน่าจะคุยกับบารอนส์ปัญญาเลยยินเจ็บป่วยอันเดียปัญญาแต่เพียงเป็นลูกปัญญามีรู้โลกีปัญญาเรื่องปัญญาสุราเลยมีมีสิ่งที่เมีย ยศวิยาสโลเรปิญญาปลุปิญญามิวเลยอุติยัตถะกามินีมิมิยัตตานามาพิเศษโยติยานันเดียริยะอภิอภิเกกุตีเรปิญญาวิปัตนาปิญญาอุปยอระเนาะเอราวิปัตนาปิญญาสุราโกเนอนิสงปิญญาตะคุโกตานามา โยตินันนี่พี่นี่วิเมลุดูเรียกที่อธิปัญญาไม่ใช่เรื่องข้าพเจ้าองค์สอที่โยนันกูเบงาลุเทนเนงาลุเทนอหังการะมัมมังการะที่โยนันนี่กูเบงาลุเลยเปียวเลยงาลุเลยเปียวเลยแต่แกอะไรโยนันหาโยนันเมงามหูบุงามหูยังงาลุเลยมหูฟูสุดที่ได้ที่เนี่ย ตนะทีนี้ยามาอหังการะก็เดทิมามังการะก็ตนะเดทิเอเมียนตนาเยอดุยทีนี้กูสรุปเอริเดทิเอเมียนตนาอดุยสาบิจังก็มาสุเรอหังการะมามังการะมานานุตยาทีนี้ยามานั่นแหละขณะต้องมาลาเรนี่ อิดามมะมะอิดอฮามะดมีอิดอมีอัตตาเนตัวบีโรมันดูได้ผู้อิดามมะมะสุรานะที่ก็มะมังการะเนตูเดอิดอมีอัตตาเนหังการะเนตูเดลุดิรุเดอิดอฮามะดมีสุรีมานะเนมันดูดีมาถ้าอย่างนี้จะช่วยเทกรามาลวยมานี่ละสิเดบอ สาวกับรวยมาแล้วว่าเทกระดาษเราไม่รวยมาอหังการะกูมานะลูกเพื่อนเนี่ยเทกระดาษสิเดดูดูที่จะว่าเรื่องเบี้ยยีระเบี้ยจะช่วยสาวจะอหังการะเดทีมามังการะตนาน้องก็มานะสุระตีดังอาบิดาพิจิตรแต่จะมุอหังการะเดทีมามังการะตนาลูกเอ๋ไม่ยังไม่ทำมาดูเอร้องงานเนี่ยงานฮะลูกนี่เด็ก อดีตยันรวมมือกันได้แต่นานเนี่ยเดทีก็รวมมือทันทีด้วยเจ้าง่าหับเช่นเดียว
เอร่างูตีเด็ดเปลี่ยนยามอยู่งามอบูงามอบูรู้ตีเด็ดเปลี่ยนยามอยู่พี่ลายพี่ลายเนี่ยใครมาตีลายเด็ดตัวมูพระเจ้าพี่เด็ดสุราตีเด็ดชกเจ้าตัวเองชกเจ้าตัวเราตีเด็ดพระเจ้าชกเจ้าสุราตีเด็ดเอร่างูพี่ลายอุดยาท่าขามินีพิมพ์บุพิมพ์ตัวมูพิจจังพิจจังบุตีเด็ด อริยญาณในเบติกายะตัมมาทุกขคยะคามินียะเอรุลุตติเจหะตัณหาสุรกิเลสดาวเลเผชาไหนเนเทฐิสุรกิเลสดาวเลเผชาไหนเนจันเนกิเลสดาริโกเลผอกแควไหนเนในเบติกายะผิดเปลี่ยนไหนเอรุลุกิเลสดาริผิดสีไลไหนมีสมะตัมมาทุกขคยะคามินียะ แต่แกก็เสพมาทุกข์ก็ยาระดับแม่ระดับผู้ยาวสีไหนเนี่ยดูที่เราสุราเอร้อปัญญาสุราวิบัตินาปัญญาเอาไปเลยปัญญาอีเช่นนักกูก็ไม่กังเสียกังตัวมากังไม่กังสุยกังทุกเสียกังตัวมากังไม่กังสุยกังด้วยอภิสังกัตถาสาระสมัตตุเดมุสกายะเอริเจ้านักกู อภิเษกเจ้านักขุหามายินเจตีเรตสิทธิ์เจติวยินเจสีนั่นที่รู้สุราบอกเนาะมายินเจตีเรตสิทธิ์เจติวยินเจสียินเจปีดาสิทธิ์เจกุเลเวปูบิโรไขมาสีเรอดเวนนี่เนี่ยอินเตอร์เน็ตคอนดิชันลบอยู่ว่าไม่กูเช่นดีลาเยวิริยาเยปัญญาเยถ้าเราอดเวน ก็มาเสียไม่ยินเจ้าหมู่อภิญญาหนักขึ้นอดเวงก็ตัวหมู่ปองเลยลูกเสียงหางกูฮอริเตียงหางมีอยู่ฮะไม่ยินเจ้าตีอะไรกูยินเจ้าสีเรลูกนี่สอบยาที่ลูกฮอร์นะเอรุลูกยินเจ้าสีไหนนับเช่นตัวเจ้าเสียงเมื่อกี้ยังมีสอบยาสมาร์เอเอสิตะยินเจ้าหมู่ด้วยกันหรอกูดีหางกู มีวิธานมาเย็นเจ้าเย็นแล้วว่าไม่รู้เปล่าเอรุลุเย็นเจ้าเอาลบปีวีเย็นเจ้าลาวีปารีเย็นเจ้ามาเราลุสโลเชียนอะคุเบียวเรย์ยี่เช่นนี้ก็สิมาญาลาลุสิทธะเย็นเจ้าลาวีส่วนเชื่อสบีบาลัวเชื่อสบีลบวยาด้วยยาสวยาบาฮอร์อีเมตุเป็นสาธุธรรมเมตุปฏิทายะอะคุเบียวเร ยิ่งเชิงอาวิวว่ามาใครมายัดดีบีโร่สัตว์ดารอธรรมะอุตริภาวิตาบาสัลเลบีโร่ฮอริเลกูปวารในวันยาวุด้วยยิ่งเจ็บปวดด้วยที่เลกูสับบีโร่ปวารไม่ปาเลสุนอาตุบาบาวิตาบารากาตาบานายะรากาสุเรตัมเมเจสิตัวดาริตบาวะเตียกู เพื่อชาในหมู่ด้วยมันเต้นเดือดสุดเลยอาตุวาอายุงูมาตาอาตุวาโลโซโลโอ้พอมาพิมาอาตุวาโลพิอะไรท่านเนี่ยพิวนเรียจีเบตัวอ่อมเบกนะเอร่าพิอะไรมาฟูเอริจีเบอุดีรามาฟูอาตุวาสุระอาเดชเชนเนเดเลมันเต้นเดเรตัวอาตุวาโลพิอะไรนะดีเนี่ยมา กูกูเต้นเต้นแล้วมันเต้นเดี๋ยวเราไม่จีบอ่ะมันเต้นเต้นเลยสโลชินมันเปลี่ยนเลยมวยมวยเลยได้หนีเอามันเนี่ยไอ้ยาทำยันน่ะมันเต้นเนี่ยตัวมันได้เนี่ยกูบอกตัวร่างอ่ะทั่วลาเลยฮารีเต้นท่าเนาะพามาตั้งเสียงมันลงเนี่ยไอ้ตั้งเสียงมันลงลงเสียงกูนักข่าวน้องกูไปลุลุยมาหมอฟูเนาะแต่ลาเราอีมิชูมูมิชูเนจีบอ่ะ เออเราไม่เต้นเต้นบูสุระกูขนาดกูชี้อะไรแต่กูว่ามันเต้นเต้นสุระตีจาร์เลยเลยยศิกาทวดทานนักข้องงานทวดทานน้าทวดทานพามยาติงท้าเสียชีวิตทวดเดียวน้าสงฆ์มาสารุงารสเวจีเนี่ยมีดาสุพิโยปามาสารพาพิลุส่งเบียดเดียข้าจารอแต่ข้าเจ็ดทูบิโยเดียวเทตัว
Eri jaro le pio pio baba lulu ya. Ya wu. Metin te re tuori ha tin sha le po. Era jawo lu. Raga wu pe ne mu ya dwe metin te re aduwa tin ya wu po ya me elu tu lu so. Era se ta yin che la ma be. Now the kuwa mita bawi daba tuota da pahana ya. Piavara da pahana ya. Piavara sore, sikpia sini mu, yosu chitan tuota pshimbu, luma jamuri u pesha bude, mita puaba de, mita puaya mehede. Now the ka, anapanatati, Pawi daba witeku pisira. Shemegiya dea uyene doa vidu adwiri matenga nai mubo. Eri adwiri upchata ho de anabana lobare. Yasavya. Adu dwele da. Dowene. Kona dreda muri du psikere. Dwadari psikere li. Dugo du vienji upsibi mama maidane ye lema. Kama we did if she can only. Shazo Dari called her a Kajavara, we did if she left. Tajamulum, yes of ya, da horror, no. Eh, Dredare City, Bola, Maboya, or Adva Dinya Boa. Dodari, Mepsiboya, or Mita Boa. Dari net da look solute. Bibi Dilu Duidi, not a Maboya, or Bane da, Ada Banata di, Telly Willy Boma, I was signed it, the Dine Boa. Tidur surah bok, no? Bila kajaro, anisa tenya bawida bah, atmi mana temu kataya. Malu naine, ngasuan naine sura ku iye cemo ma, tenyau ni de. Mana dia fesha bo de. Peya ma mamyeba lalu sura, anisa tenya bawa. Hode, Duriya mana jini lusin anisa dinyane chapi. Anisa dinyane po be yama mamyevu dene jaro. Yasi doma be surane. Koko ngargo kojene saiti. Piyap doma anisa dinyan po ame. Dito sura no. Eri mamya sabjaga. Anisa dinyan po ama. Ko lo dai bhama mapshifu. Mamyevu surati yin ko lo dai mapshidhavali. กูรู้ได้ไม่ใช่ผู้สุดเลยนั่นได้ยังฮะพี่บอกแล้วมาพี่เด็ดอันนั้นได้ยังอัตวิมานะตมุขะตาปาปุนันต์อันนั้นก็กูบอกมาไม่ได้ไหนผู้สุดเลยเนาะแล้วไม่เอาลูกชงไปนั่งลงเอเดสิลูลูเจนจ์จ้ะรู้แล้วไม่เอาอะไรไหม สภาวะเดียจะเริ่มยาวเลยอะไรไปพัฒนาสเวมชูลายน์โซลายจระอเมน้าวโซงจระชูราชูราบาเวเริ่มยาวอะไรไปเนาะไปยืดตรงลูกปวดท้องเลยน้าวจระตรงน้าวไปมาเดียวมีวิวเลยน้าวจะตีราเวเอร่าเริ่มยาวลูกชงเบียร์อะไรอันนี้สาธุวันเดียวสิ่งนี้เลยสิอันนั้นจะสุร กูรู้ได้บ้างไหมพี่ผู้อ๋ออาวุธตาวุฒินะกูสนาได้ไหมพี่ผู้สุระทิ้งชาลาบีโร่เหตุวัดจะมีไหนบ้างนะยามอบัวมาเว้ยยิ่งอีไหนเนี่ยกิเลสอะไรยิ่งตัวไหนเนี่ยลูกอ๋อที่จะยันเลี้ยมิโอกูชิมเมกิยาวมีสัพยาเขาจะไรท่า อีดาจะมุดยาเช็คเห็นตัวเดิมไปได้เปล่าเนอะพูดอะไรสักฮะตัววัดอุดยาวด้วยเพื่อพิเศษอันนี้ตัววัดอุดยาวด้วยเพื่อพิเศษมิมิสุสุมาลูน่าเลยแม่ส่วนยิ่งทุบกุยเอจูแต่ผู้สังเวยผู้ยาด้วยกรุณาเปลี่ยนยาหนักขุดต้องจับไปหรอลีลินเนี่ยเนี่ยสมะอวาระเปรีตัววัดเอจู สักครู่ตีโบกันเลยสุดละมาด้านนายอยู่จ้าพี่รอชิเมกิยาวมีสอบยาดิเก่งกรมยาชอมยาพี่สมากเก็บเด็กขามาแล้วสู้
ชิมิกิยาฮะเดี๋ยวดูเดี๋ยวเนี่ยตอนเด็กผมบวชที่องค์ยาวตัวเรศุระมาตาจามาพิจารณ์เดี๋ยวเช้าเย็นที่เราเดินไปที่ป่าหลวงพระมหาสวามีโลกาธารุด้วยจูบันอาทุกเจติกูจานะมาตานายุชาบีพระมหาสวามีคงูอายุปิวกาพระนรสิจิกรรมฐานภาวนา ผิดบ่าวชูซาอาทุนนายจ่าภาษีกงตรีพิจารณาไปเอาตัดวามยาสวาพิยังกว่าชันนาจ่าภาษีมิจายจัง ตรงกับฉันเป็นเจ้าบาสีมิตรใจจังตรงกับฉันเป็นเจ้าบาสีเอสิจัมมาเอสิจัมมาสิฉันนาดูยาสันดาปีบาสี เดชจัมมาเดชจัมมาสิจันนาสิจันนาโนยาสันดาปิบาลีโนยาสันดาปิบาลีผลันดาทุกข์ปิงเกษามิตาปองเนินจุติงเกมาเมโนตราดีตาวิตัมปวายันจุตุกันเดกามิตาปองเนินจุติงเกมา สุปองปุอัมมิดาดาหูยามยูปังเวงเวลาเมเนยาวเนียนเชยุปังสุญญาเจียนยาวตาบิดันจิเมอุดงลุงลุงยาสวัตตวาดุอิมโนตราดิมิมยาพิสุสินอิจิลินดิเยจิมพีเตนสินลุงดิหูโตเยไอญีอัจเวนไนตุขะเป็นกษัตริย์สินทาวระอิมยาจิตาตายาปุญลันชันนาตุขะดิหูโตกุโมตระจาวันุดิ พงษ์นันทาวันตาเสวียนอยู่มองลู่เลี้ยจินุบะจงผู้ปัญญาโกนิพิเวตุกันเนกาลีเอาลีเดยโยเสตเตมเปียนปิติริหุโตยันนันโนดีบาวายันดูกองสวามิตรใจไหลวิณิจาวาสิกงดี